ދެން އަޅުގަނޑު ހިތުން މި އަނެއް ތި ވިދާޅުވި އަސްލު ހަގީގަތުގަ ހަނދާން ނެތުމުގެ ވާހަކަ ފާހަގަކުރެއްވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ އެބަވޭ، ރަމަޟާން މަހުގެ ދުވާލުގެ ވަގުތުގަ ހަނދާން ނެތޭ މީހާގެ ވާހަކަ. ޠައްޔިބް ވެސް އެއަށް އިޝާރާތް ކުރައްވާފަ. ހަމަ އެފަދައިން މިސާލަކަށް ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހު އެ ދަތުރުގަ އުޅެފަ އައިސް މި ދަތުރެއްގެ މަތީގަ ވާ މީހާ އޭނަގެ ގެޔަށް ނުވަތަ ރަށަށް ދެވޭ އިރުގަ އަނެއް އެ ދުވަހަކީ ރޯދަމަސް ނޫންކަން ހަނދާން ވެދާނެ. އެފަދަ ހާލަތެއް މެދުވެރިވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެން ވެއްޖެނަމަ، ހަނދާން ނެތިގެން ކުރެވޭ އެއްވެސް ޢަމަލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުހިއްޕަވާނެކަން ވަނީ އެނގިފަ. އޭގެ ތެރެއިން އެއް އާޔަތް އަޅުގަނޑު އެހެން ޠައްޔިބް ވެސް އަނެއް ޛިކުރުކޮށްފަ އެނަކަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ވަނީ، إن الله تجاوز عن أمتي الخطأ والنسيان وما استكرهوا عليه. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީސްތަކުންގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި ހަނދާން ނެތިގެންނާ އަދި އޮޅިގެން ކުރެވޭ ކަންތައްތަކާ މަޖުބޫރުން ކުރެވޭ ކަންތައްތައް އުފުއްލަވާފަ. އެކަމުގެ ފާފަތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވާނެ، އެކަމަށް ނުހިއްޕަވާނެ. އެހެންވީމަ މި ޙަދީޘްފުޅުން އަދި ހަމަ ރޯދަ ގެއްލޭ ކަމެއް ކެއުން ބުއިން އެކަން ކުރެވޭ މީހާ ވެސް އޭނަގެ ޙުކުމަކީ އެދުވަހު ރޯދައަށް ހުރުން، އޭނަ ރޯދަ ނުގެއްލޭނެ، ހަނދާން ވީހާ އަވަހަކަށް އޭނަ އެކަންތައް ހުއްޓާލަންވީ. އެހެންވީމަ ރޯދަ ގެއްލޭ ކަންތައްތަކުގެ ތެރޭގަ އެ ކަންތައްތައް ކުރުމުން ރޯދަ ގެއްލުމަށްޓަކާ ހަމަވާންޖެހޭ ޝަރުޠުތަކެއް އެބަހުރޭ. އޭގެ ތެރެއިން އެއް ޝަރުޠު އެއީ ހަނދާން ހުރެގެން އެކަން ކުރުން. ދެން އަނެއް ޝަރުޠަކީ އެކަމަކީ ރޯދަ ގެއްލޭ ކަމެއް ކަން އެނގިހުރެ ކުރުން. މި ދެ ކަންތަކީ އާންމުކޮށް ހުރިހާ ބޭފުޅުން އެނގޭ ކަންތައް. އެކަމް ރޯދައިގެ ބައެއް ޙުކުމްތައް އެބަހުރި ފަހަރެއްގަ ހަމަ ހިތުތެރޭގަ ރޯދަ ގެއްލޭ ކަމެއްތޯ ސުވާލު އުފެދޭ ފަދަ ކަންތައްތައް ވެސް. އެހެންވީމަ މި ދެ ޝަރުޠާއެކު ތިންވަނަ ޝަރުޠަކީ މަޖުބޫރިއެއް ނެތި އެކަން އޭނަ ހިނގުން. މިސާލަކަށް މީހަކާއެކު ގަދަކަމުން އޭނަގެ އިއްފަތަށް އަރައިގަނެވޭ ހިނދުގަ އޭނަ ރޯދައަށް ހުރި ކަމުގަ ވާނަމަ އޭނައާއެކު މަޖުބޫރު ހިންގޭ ޢަމަލެއް އޭނައަށް އެކަމުން ސަލާމަތް ވުމަށްފަހުގަ ހަމަ އޭނަ ރޯދަ ފުރިހަމަ ކުރަންވީ. އެހެންވީމަ މިގޮތަށް މިކަންތައްތައް ދީނުގަ ގެނެސްދެއްވާ މިވަނީވެސް ހަމަ އަޅުގަނޑުމެންނަށް ހުރި ވަރަށް ބޮޑު ލުއި ފަސޭހަކަމުގެ ގޮތުގަ.